টাইমে বিজেপি হোক, যিকোনো পার্টি, অমুক দেব তমুক দেব বল বলকে মানে খাইকে চলতেন, যেনেবা আমাদের ভোট দিন যে কোনো মূল্যই নাই। টেঙারাম बाजार में एक बार বছর। सब मन के जोहार, नतून एक वीडियो में राउर मन के स्वागत है। आज के टॉपिक অলপ বেলেগ সিস্টেম, যেনেবা ব্লগ সিস্টেম নালে কোনো এন্টারটেনমেন্ট নাই লাগে। তো আজকে একদম মানে টপিকটাই বেলেগ, তো বহুত জ্ঞান আর বহুত মানে বহুত ভাল একটা কথা শিখে পারবা। তো কথাটা হলে मैं कितना दिन आगे से मैंने एक फेसबुक में वीडियो देखते रही न्यूज हमनी के सर के जय भारत पार्टी, কারণ এই বস্তুটা মই আগে দিন কোনোদিন নাই দেখলি রাজনীতি দল, ওই হিসাব সে মানে কি লাগে জয় ভারত পার্টি মানে নতুন একটা খোলা গেলে। তো ইয়ার মানে क्वेश्चन মানে জিজ্ঞাসা করে মানে স্যার লোকে বহুত মানে आगे दिन से आग्रह रहे, तो सर के कांटेक्ट করলি, सर भी मुझे आज टाइम दिले, बहुत बहुत धन्यवाद सर के। তো মই স্যারকে এখন এটাই কোয়েশ্চেন জিজ্ঞাসা করব যে জয় ভারত পার্টিটা কেখন সে খোলাল গেলে আর ইয়ার খুলে কের উদ্দেশ্য কা है। উলগুলান জহার, एक्चुअली जय भारत पार्टीটা খোলা হয় আর এই আসাম में নতুন রাজনৈতিক দলকে খুবই প্রয়োজন রহে। আর এই দলকে খুলে কের আগে আসামকে বিভিন্ন জায়গা চুকে কোণে এগুলা একটা আলোচনা করা হয়, সার্ভে করা হয় রহে, বিভিন্ন বুদ্ধিজীবীগিলাকের লগে আলোচনা করা হয় রহে। আর অন্তিম মে এটা যোৱা 9 তারিখ মে 9/11/2024 রাঙ্গাপাড়া বরজুলি বাগানকে लेबर वेलफेयर वहाँ का ऑफिस है और वो ऑफिस में बड़ो একটা मीटिंग हो है और वहाँ जितना भी অন্যান্য জাতি জনগোষ্ঠী আদিবাসী বুদ্ধিজীবী গিলা হুয়া বৈঠকে একটা সিদ্ধান্ত নেওয়া হয়ে রহে যে আদিবাসী দলকে খুবই প্রয়োজন है। আর হুয়াই এই ডেটটাকে ঠেহরাল যায় রহে যে 19 तारीख में गुवाहाटी प्रेस क्लब से घोषणा कराটা ভাল হয় বলকে। তো হুয়াই মোকে সভাপতি হিসাব में सब कोई সর্বসন্মতি কর্মে হুয়া মোকে প্রস্তাব कराए के मोके सभापति हिसाब में। और जुआ 19 तारीख गुवाहाटी प्रेस क्लब के जरिए हुआ से घोषणा करा हले। और ये जय भारत पार्टी के लेके ये आसाम में हांदेर प्रथम पेज এখন पंचायत इलेक्शन आते, पंचायत इलेक्शन में प्रतिद्वंदिता करबो, इकार पीछे काउंसिल इलेक्शन आई, इकोकर पीछे एमएलए इलेक्शन आई, एमपी इलेक्शन आई, तो जितना भी इलेक्शन आते सब इलेक्शन में हांदेर प्रतिद्वंदिता करबो। और जितना भी ई सरकार বা इकार আগেকার সরকার নাই করা কাম গিলাকে নাই পারা কাম গিলাকে হান্দের করার জন্য যত্ন করবো। আরেকটা কোয়েশ্চেন স্যার, যেহেতু বহুত রকম দল আবে না ইলেকশন টাইমে, বিজেপি হোক যে কোনো পার্টি, অমুক দেব তমুক দেব বল বলকে মানে ঠাইকে চলতেন, যেনেবা আমাদের ভোট দিন যে কোনো মূল্যই নাই থাকে না, খালি বলেন যে অমুক দিব তমুক দিব, খালি অমুক আর তমুক এটা বলতে থাকেন কিন্তু নাই পায় না। এটা বহুত বেয়া কিন্তু, কারণ জনটা আমাদের নিজের একটা যে ভারত পার্টি এটা में निश्चय सुविधा मिलेगी जान राव के, এটা मैं कहना चाहो थी माने यार विषय में थोड़ा बहुत থাকেন মানে हमके রাজনৈতিক দল में কাম করে গেলে সে বিভিন্ন ধরনের সমস্যা থাকে, কিন্তু রাজনৈতিক দলগুলা কি করেন আদমিকে ঠাকেন মানে, তো এই ঠাকাটা টেঙা আম বাজার में একবারে বিক্রি হল। তো এগুলা বস্তুগুলাকে আমরা সবকই লক্ষ্য রাখকে এই দল যাতে নিকাহভাবে সত্যভাবে যাতে কামগুলাকে করে পারবই, যেকে भी আমরা যেরকম কথা দেব ও কথাকে যাতে আমরা রাখে পারবো বা কাম করে পারবই, ও हिसाब में हमारे आलोचना विलोचना है काम करे के। और जितना भी आदिवासी बुद्धिजीवी गला আহেন सबकार लगे आलोचना विलोचना হয়, হান্দের জনটা লক্ষ্য উদ্দেশ্য হান্দের রাইজকে সামনে लेके যাবই, রাইজ পরামর্শ দেবেন যে হান্দেরকে কিরকম কাম করে লাগি, রাইজকে লগে আলোচনা বিলোচনা করকে এই দলটাকে হান্দের আগ বাড়াইকে লাগবে। আরেকটা কোয়েশ্চেন স্যার, जेनेबा हमनी के स्टूडेंट मान बोले के क्षेत्र में जेनेबा হক হাই সেকেন্ডারি বা মেট্রিক 9 ক্লাস এরকম মানে কিছুমান পয়সা के অসুবিধা के खातिर से কিছুমান পড়াগুলা ড্রপ আউট করে দেনা, তো এই হিসাব से মানে যে ভারত পার্টি से এরকম মানে সুবিধা মিলে যে স্টুডেন্ট মানকে কোনো এরকম? নিশ্চয় ভাল क्वेश्चन, কারণ এখন বিশেষ করে বাগান में देखे गेले से बहुत drop out student हैं और जितना भी drop out student हैं प्राय स्कूल छोड़ छोड़ के इधर दिल्ली बम्बई केरला एगला में काम करे जाते हैं निजर घर के छोड़ के। तो हांदेर दल से एगलाও हांदेर सोच धारा गिला राखी जे जितना भी बाहर काम करे जाए हैं ओकला घूर आइक लगी और हिया हांदेर ई दल के जरियते ई दल के जरियते हांदेर उगला के जाते आसाम में जाते पुनर्संस्थापन देख पारबो, ওটা भी हांदेर उद्देश्य हेके। और विशेष करके आदिवासी। যাইতনে বেশি মানে ड्रॉप आउट देखा जात है। तो हम एकर ऊपर भी काम करबे। तो जय भारत पार्टीटा हमनी के सर तो ऑलरेडी बुझाई दिले, तो हमनी के दरंग डिस्ट्रिक्ट बाटे से भी welcome जाना थी। और सर के मैं একটা বহুত ডাঙর क्वेश्चन মানে পুছিম বলে दिल के बात लगे, কিন্তু दे এটা मेन হলে एसटी, এই एसटी টা कितना बार जे हमनी মান শুনতে আহি কিন্তু এখন নাই পাতি। স্যার ঠিক কি जानकारी লাগলে ভালো হতে নাকি एसटी के थोड़ा बात। आज यही কিছুমান সমস্যা लेके হয়তো এই দলটাকে হান্দার আগুয়াই के जाए लगा होत है, कारण आज हंदर माঝে में आदिवासी माঝे में भी बहुत एमएलए मंत्री गिला আহেন, কিন্তু पार्लियामेंट में हो বা असेंबली में हो ई एसटी के लेके ई क्वेश्चनটা কোনোদিনও अरेंज নাই করে। তো ওগুলাকে भी একটা বেলেগ দল से उधर इलेक्शन खेल के जाए থাকেন, कांग्रेस হোক বা बीजेपी হোক। तो बीजेपी के रूल में থাকে ওদের बात করে পারেন असेंबली में, যিকোনো সমস্যাকে উত্থাপন করে হলে बीजेपी के हाईकमान से ওগুলা পারমিশন লেক লাগে। আর যদি ওগুলাকে রুল মতে যদি থাকি, पार्टी के एगेंस्ट में যদি নাই থাকি, হলে ওদের বলে থাকবেন। আর ই एसटी के बात হোক বা মাটি পাট্টা के बात হোক বা बागान के हजरा के बात হোক, এগুলা बीजेपी হোক বা कांग्रेस के ওগুলা पार्टी के रूल के बाहर के बात লাগে, যেটার জন্য बीजेपी বা एमएलए अंदर आदिवासी एमएलए मंत्री থাকলে সেপিন এই বাতটাকে हम করে নাই পারে। তো স্বরূপ অহে জনে হান্দার ই জয় ভারত পার্টি के হান্দার यहाँ গঠন করি, যাতে হান্দার যেহেতু নেতৃত্ব দিয়েছি আর হান্দার যেটা লক্ষ্য উদ্দেশ্য এসটি কে তো থাকিয়ে আর যেগুলা সমস্যা এগুলা সমস্যা के भी থাকি, তো ওহে জনে হান্দার ই এসটি के लेके হান্দার ই দল के জরিয়তে এসটিটা নিশ্চয় হান্দার লেগে পারবই, যেহেতু হান্দার নেতৃত্ব দিবই। আর ওটা एक्चुअली আসাম के রাইজ के লগে ময়ো একটা আদিবাসী দরদি শিকি, আর যেহেতু ই দলটাকে মই আদিবাসী হিসাবে মই নেতৃত্ব দিব, গতিকে নিশ্চয় এসটি के বাতটা থাকি। আর असेंबली में হোক বা पार्लियामेंट में হোক ই এসসি के বাতটাকে হান্দার উত্থাপন করবই। আর एसटी হান্দার पाइक जने जी करे लगी, जितना दूर जाए लगी, कुछ भी करे लगी तो হান্দার করে হাজি আহি। এটাই হান্দার জয় ভারত পার্টি के লক্ষ্য আর উদ্দেশ্য থাকে।